हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरदारी। यशोदनंदना व्रज जन रंजना। यशोदनंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। हरे कृष्ण अंदरिकी। हरे कृष्ण प्रभुजी धन्यवादालु। हरे कृष्ण प्रभुजी दंडवत प्रणाम। ప్రణామాలు మాత్రం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ భాగవతం క్లాస్లో మనము 3వ స్కందంలో 16వ అధ్యాయము వైకుంఠ ద్వారపాలకులైనటువంటి జయ విజయులు సనకాది మునుల చేత శపించబడుట అనేటువంటి అధ్యాయంలో ఉన్నాము. సో ఈ అధ్యాయంలో ఇప్పటి వరకు 31 శ్లోకాలను సంబంధించినటువంటి అంశాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషను మరియు పర్పోర్ట్ అవి మనము అవగాహన చేసుకుంటూ వస్తూ ఉన్నటువంటి అంశం. సో ఇక్కడ ఇంతకుముందు మనం చూసినట్లుగా ఆ సనకాది మునులను 7వ ద్వారం దగ్గర వైకుంఠ లోకంలోని 7వ ద్వారం దగ్గర జయ విజయులు ఆపడము, దానికి బాధపడినటువంటి అంటే క్రోధాన్ని కలిగి ఆ మునులు జయ విజయులను శపించటము, ఇక నారాయణుడు సాక్షాత్తు ఆ నారాయణుడు 7వ ద్వారం దగ్గరకు రావడము, వచ్చి నా సందర్భంలో ఆ సనకాది మునులలో కలిగిన ప్రవర్తన తర్వాత సో వారికి అభయమొసగడము. సో ఆ విధంగా భగవంతుడు పలికిన పలుకులకు ఎంతో సంతోషించినటువంటి వారు, అంతకుముందు నిరాకారవాదులుగా ఉన్నటువంటి వాళ్ళు ముందుగా పరమాత్మ తత్వాన్ని, ఆ తర్వాత భగవాన్ని తత్వాన్ని తెలుసుకొని వారు అక్కడి నుండి వెనుదిరిగారు అనేటువంటి అంశము. ఆ తర్వాత జయ విజయులతో కృష్ణ భగవానుల వారు వారికి అభయమసుగుతూ ఉన్నటువంటి సందర్భాన్ని మనము ఇక్కడ చూస్తూ ఉండేటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః.
नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో ఇంతకు ముందు శ్లోకాలలో అక్కడ ఆ భగవంతుడు జయ విజయులతో మాట్లాడినటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఎప్పుడైతే ఆ సనకాది మునులు అక్కడి నుంచి వెనుదిరిగారో ఆ తర్వాత భగవానుడు ఆ జయ విజయులతో మీరు ఈ స్థానమును వీడండి, కానీ భయపడవలసినటువంటి అవసరం లేదు, మీకు శుభము కలుగుతుంది. ఆ బ్రాహ్మణుల శాపము ప్రతిహతము చేయ సమర్థుడనైనను నేనెట్లు చెయ్యబోను. ఎందుకంటే భగవంతుడు సర్వాధికారి. మరి అయినా కూడా ఎందుకంటే తన భక్తులు మాటలకు అంటే బ్రాహ్మణులు ఇచ్చినటువంటి ఆ శాపాన్ని తాను ప్రతిహతము చేయను అని చెప్తున్నారు. ఎందుకంటే తాను చేయగలిగేటువంటి సమర్థుడు అయినప్పటికీ కూడా దానిని నేను ప్రతిహతం చేయను, కాబట్టి దాన్ని నేను సమ్మతిస్తూ ఉన్నాను అంటూ ఆ జయ విజయులతో చెప్పడము. అయినా ఈ విషయము ఈ వైకుంఠం నుండి మీరు మీ యొక్క నిష్క్రమణము అంతకు ముందే లక్ష్మీ దేవి చేత పలుకుబడి ఉన్నది, కాబట్టి ఆ మాట కూడా నెరవేర్చే విధంగా మీరు ఒకసారి ఆమె ధామము విడిచి వెళ్ళి తిరిగి వచ్చినప్పుడు నేను నిద్ర ఎందుండగా ద్వారం చెంత మీరు ఆమెని అడ్డగించారు. ఆ కారణం చేత ఆమె చాలా కోపస్తురాలై మిమ్మల్ని ఈ వైకుంఠాన్ని వీడి నిష్క్రమించే విధంగా అంటే ఈ వైకుంఠాన్ని మీరు వీడుతారు అని ఆమె కూడా మిమ్మల్ని శపించింది, అంటే కోప్పడది మీ పైన అనేటువంటి విషయం చెప్తూ, సో ఇక ఆ వైకుంఠ వాసులైనటువంటి జయ విజయులకు భగవంతుడు ఆ విధంగా ఆశ్వాసము చేశారు అనేటువంటి అంశాన్ని బ్రహ్మ, ఇదంతా కూడా బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి చెప్పి ఈ విధంగా అంటున్నారు. సంరంభ యోగము నా మీరు బ్రాహ్మణులను నిర్లక్ష్యపరిచిన పాపము నుండి బయటపడి శీఘ్రమే నా చెంతకు చేరుతారు. మీరు బ్రాహ్మణులు ఏడు చేసినటువంటి అపరాధము తొలగిపోయిన తర్వాత తిరిగి మీరు మళ్ళీ నా యొక్క ఈ ధామానికి వస్తారు అంటూ ఆ జయ విజయులతో భగవంతుడు పలికినటువంటి ఆ పలుకులను ఇంతకు ముందు మనము శ్లోకంలో చూసినటువంటి అంశము. హరే కృష్ణ. సో ఇక ఈరోజు 32వ శ్లోకము, దానికి శ్రీ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము చూద్దాం. ట్రాన్స్లేషన్ అండ్ పర్పోర్ట్. సో 32వ శ్లోకము ఆ బ్రహ్మ ఇంకా దేవతలతో చెప్తూ ఉన్నటువంటి అంశం. ద్వాస్తావాదిశ్య భగవాన్ విమాన శ్రేణి భూషణం సర్వాతిశయయా లక్ష్మ్యాంజుష్టం స్వం దిష్ట్యమావిశత్. సో ద్వాస్తావాదిశ్య భగవాన్
విమాన శ్రేణి విభూషణం. ద్వాస్తౌ అంటే ద్వారపాలకులకు, ఆ జయ విజయులైనటువంటి ద్వారపాలకులకు, ఆదిశ్య ద్వాస్తావాదిశ్య అంటే ద్వాస్తవ అంటే ఆ జయ విజయులకు, ఆదిశ్య అంటే మార్గదర్శనం చేసి. సో ఆ విధంగా ఆ ద్వారపాలకులైనటువంటి జయ విజయులకు, తన తులైనటువంటి ద్వారపాలకులైనటువంటి జయ విజయులకు మార్గదర్శనం చేసి, భగవాన్ విమాన శ్రేణి భూషణం. సో భగవాన్ అంటే భగవానుడు, విమాన శ్రేణి భూషణం అంటే పరమోత్తమము అయినటువంటి ఆ విమానములతో సదా శోభిల్లు అటువంటి. అంతకుముందు భగవద్ధామ వర్ణనంలో చెప్పాము, ఎంతో వజ్ర వైరూఢ్యాలతో అలంకరింపబడినటువంటి విమానాలు ఆ భగవద్ధామంలో ఉన్నవి అనేటువంటి అంశాన్ని మనకు అంతకుముందు బ్రహ్మ వివరించినటువంటి భగవద్ధామ వర్ణనలో మనకి వివరించినటువంటి. సో అందుకే అంటున్నారు ఇక్కడ, మళ్ళీ చెప్తున్నాడు బ్రహ్మ దేవతలతో, భగవాన్ విమాన శ్రేణి భూషణం. ఆ భగవానుడు పరమ ఉత్తమమైనటువంటి విమానాలతో సదా శోభిల్లుతూ ఉండేటువంటి సర్వాతిశయయా. సో సర్వ అతిశయయా ప్రతి విషయమునందును, సర్వ ఐశ్వర్యవంతమగు అంటే ప్రతి చిన్న విషయంలో కూడా ఎంతో ఉన్నతమైనటువంటి, ఎంతో ఐశ్వర్యవంతమైనటువంటిది. ఆ గోలోక బృందావనంలో, ఆ భగవద్ధామంలో, వైకుంఠధామంలో ప్రతిదీ కూడా ఎంతో, ప్రతి విషయం కూడా ఎంతో ఐశ్వర్యవంతమైనది. ఎంతో ఇంతకుముందు కూడా చెప్పుకున్నాను, ప్రతిదీ కూడా అక్కడ శుద్ధ సత్వగుణంలో ఉండేటువంటిదే అని చెప్తారు. మరి అందుకే ఇక్కడ అంటున్నాడు సర్వ అతిశయయా, ప్రతి విషయమునందు ఐశ్వర్యవంతమైనటువంటి, లక్ష్మ్యా అంటే వైభవములతో, ఎంతో ఐశ్వర్యవంతంగా ఉండేటువంటి వైభవాలతో కూడి ఉన్నటువంటి ప్రతి విషయం కూడా అంత వైభవంగా ఉంటుంది, వైభవములతో. జుష్టం స్వం దిష్ట్యమావిశత్. ఇక్కడ జుష్టం అంటే నిండినటువంటిది, స్వం అంటే తన, అంటే ఎవరు, ఆ భగవంతుడు. దిష్ట్యం ధామమునకు, అవిశత్ మరలెను అంటే అక్కడి నుంచి ఆయన యొక్క స్థానం నుండి వచ్చాడు కదా, సో తిరిగి మళ్ళీ అక్కడికి వెళ్ళారు, మరలారు అని చెప్తున్నారు. సో శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ భావము చూసినట్లయితే, సో ఇంకా చెప్తున్నారు ఆయన, ఆ విధంగా వైకుంఠ ద్వారము చెంత పలికిన పిమ్మట భగవానుడు పెక్కు దివ్య విమానములచే శోభిల్లు నదియు సమస్త ఐశ్వర్య తేజములను అతిశయించదగినదియు అయిన తన ధామమునకు మరలెను అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఇప్పటి వరకు కూడా ఈ సంభాషణలన్నీ కూడాను ఆ వైకుంఠ లోకంలోని 7వ ద్వారం వద్ద జరిగినటువంటి అంశాలు. సో ఈ సంభాషణ అంతా కూడా అక్కడే కదా జరిగింది. ముందుగా జయ విజయులు ద్వారపాలకులను, అంటే జయ విజయులైనటువంటి ద్వారపాలకులు ఆ సనకాది మునులను అడ్డగించడము, దానికి క్రోధించినటువంటి సనకాది మునులు వారిని ఈ వైకుంఠ లోకానికి ఉండదగినటువంటి అర్హత తగినటువంటి విధంగా వీరు ప్రవర్తించలేదు, సో కాబట్టి వారిని ఆ విధమైనటువంటి శిక్ష వేద్దాము అనేటువంటి ఉద్దేశంతో వారిని శపించడము, సో అక్కడ ఉండడానికి తగినటువంటి వారు కాదు అనేటువంటి విషయం. సో అప్పుడు ఆ జయ విజయులు వారి యొక్క తప్పులు తెలుసుకోవడము, ఎందుకంటే అక్కడ వారి భగవంతుని యొక్క దర్శనానికి కలిగిన ఆటంకంగా భావించి సనకాది మునులు వారిని క్రోధం తెచ్చుకున్నటువంటి. సో జయ విజయులు వారిని వేడుకోవడము, ఆ సందర్భంలో మేము చేసినటువంటి అపరాధానికి మీరు విధించినటువంటి శిక్షను మేము సమ్మతిస్తూ ఉన్నాము, కాకపోతే మరి మేము పతనం చెంది ఆ భౌతిక లోకానికి వెళ్ళినప్పుడు అక్కడ భౌతిక లోకంలో ఉండేటువంటి స్వభావం ఏమిటంటే భగవత్ విస్మరణ ఉంటుంది. సో కాబట్టి ఆ స్మరణ లేకుండా ఉండేటువంటి అక్కడికి వెళ్తున్నాం, కానీ అక్కడ మాకు ఆ భగవంతుని యొక్క స్మరణ ఉండే విధంగా మమ్మల్ని అనుగ్రహించండి అంటూ వారు వేడుకోవడము.
సో ఈ విషయాన్ని తెలుసుకున్నటువంటి ఆ నారాయణుడు తన స్థానం నుండి ఆ ద్వారం దగ్గరకు రావడము. సో ఇదంతా కూడా 7వ ద్వారం దగ్గర జరిగినటువంటి విషయాలు. సో అందుకే ఇక్కడ చెప్తున్నాడు బ్రహ్మ దేవతలతో, ఆ విధంగా ఆ వైకుంఠ ద్వారము చెంత, ఆ వైకుంఠ ద్వారం దగ్గరనే ఈ జయ విజయులతోనూ తర్వాత ఆ సనకాది మునులతో ఆ భగవానుడు వారితో ఆ విధంగా మాట్లాడి, సో అంతకుముందే సనకాది మునులు తిరిగి మరలా వారు వెళ్ళడము, ఆ తర్వాత జయ విజయులతో మీకు ఇవ్వబడినటువంటి, అంటే ఆ బ్రాహ్మణుల చేత ఇవ్వబడినటువంటి శాపాన్ని మీరు అనుభవించండి, కాకపోతే త్వరగానే మీ యొక్క పతనం చెందినటువంటి, అంటే ఈ ధామం నుండి వదిలి వెళ్ళేటువంటి సమయము 3 లైఫ్ స్పాన్స్ లో మీరు అసురులుగా జన్మించి నిరంతరము నాతో విరోధ భావంతో ఉంటూ, అంటే విరోధంలో ఆయన్ని స్మరిస్తూ, సో తిరిగి త్వరగానే నా యొక్క దివ్యధామానికి నా చెంతకు మీరు వస్తారు, కాబట్టి భయపడకండి. ఇది ఎలాగూ అంతకుముందు నా యొక్క ఏర్పాటు వలనే జరిగినటువంటి అంశము అని ఆ భగవంతుడు వారికి అభయమసకి వారిని ఇక తిరిగి, అంటే ఆ భూలోకానికి వెళ్ళే విధంగా వారికి చెప్పి, సో ఆ భగవంతుడు ఇక చెప్తున్నారు. తిరిగి వెళ్ళేటప్పుడు కూడా మళ్ళీ బ్రహ్మ చెప్తున్నాడు, ఆ భగవంతుని యొక్క ఆ పర్సనల్, ఆయన నుండి నివాసము, అక్కడ ఉండేటువంటి దాని యొక్క తేజస్సును మళ్ళీ మళ్ళీ వివరిస్తూ ఉన్నాడు. అంటే భగవంతుని యొక్క లీలలను, ఆ గుణాలను, ఆయన యొక్క విభూతులను ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా జ్ఞానవంతులు అవుతారు, ఆధ్యాత్మికంగా వృద్ధి చెందుతూ ఉంటారు అని చెప్తారు. సో కనుక ఇక్కడ మరలా చెప్తూనే ఉన్నటువంటి అంశము, ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువ, ఆయన అంత ఎక్కువగా కీర్తిస్తూ ఉన్నాడు బ్రహ్మ కూడా. సో పెక్కు దివ్య విమానాల చేత శోభిల్లేదియు మరియు సమస్తమైనటువంటి ఐశ్వర్య తేజములను అతిశయించేటువంటిది అయినటువంటి ఆ భగవంతుడి ధామానికి ఆయన మరలాడు అని చెప్తున్నారు. అంటే ప్రయాణమయ్యాడు, మళ్ళీ తిరిగి తన యొక్క స్థానం దగ్గరికి తను మరలి వెళ్తూ ఉన్నాడు ఆ భగవంతుడు అంటూ నారాయణుని గురించి అక్కడ జరుగుతున్నటువంటి సంఘటనను బ్రహ్మ దేవతలతో ఆ విధంగా తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇక దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యము మనం చూసినట్లయితే, శ్రీల ప్రభుపాద్ కీ జై. సో ఆయన ఈ విధంగా చెప్తూ ఉన్నటువంటి, ఇంతవరకు జరిగిన సంఘటనలన్నీయును వైకుంఠ లోకమునందలి ద్వారం చెంతనే సంభవించినవి, ఈ శ్లోకము ద్వారా స్పష్టపడుచున్నది అంటూ చెప్తున్నారు. సో ఎందుకంటే ఆయన చెప్పారు కదా, ఆ విధంగా వైకుంఠ ద్వారం చెంత పలికిన పిమ్మట భగవానుడు పెక్కు దివ్య విమానముల చేత శోభిల్లేది సర్వ ఐశ్వర్యవంతం తేజములను అతిశయించగలిగేటువంటి తన ధామానికి మరలను అని చెప్తూ ఉన్నారు కదా. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు మనకి. సో ఇప్పటి వరకు ఈ జరిగినటువంటి సంఘటనలన్నీ కూడాను, అంటే ఆ జయ విజయుల మధ్యకు మరియు సనకాది మునులకు మధ్య జరిగినటువంటిది, వారి మధ్య జరుగుతున్నటువంటి ఆ విషయాన్ని తెలుసుకుని నారాయణుడు అక్కడికి వచ్చి ఈ విధంగా జరిగినటువంటి ఇప్పటి వరకు చర్చించుకున్నటువంటి, అంటే చెప్పబడినటువంటి ఆ బ్రహ్మ దేవతలతో చెప్పినటువంటి అంశాలన్నీ కూడాను ఆ వైకుంఠ లోకమునందలి ద్వారము వద్దనే జరిగినవి. ఇదంతా ఈ సంఘటన అంతా కూడా ఇప్పటి వరకు మనం తెలుసుకున్నటువంటి సంఘటనలన్నీ కూడా ఆ ద్వారము నందలి, అంటే వైకుంఠ లోకంలోని 7వ ద్వారము వద్దనే ఇవన్నీ కూడా జరిగినాయి అనేది ఈ శ్లోకం ద్వారా చాలా స్పష్టంగా తెలియబడుతుంది అని చెప్తూ ఉన్నారు. అనగా ఆ మునులు ఎవరు? సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారులు అనేటువంటి ఆ 4 మునులు, ఆ బ్రహ్మ మానస పుత్రులైనటువంటి ఆ చతుష్కుమారులు నిజంగా వైకుంఠ లోకమునందు లేరు. అంటే ఆ భగవంతుని యొక్క
లోపల అంటే వాస్తవిక ధామం ఆయన ఉండేటువంటి దాంట్లో లేదు. సో అదంతా భగవంతుని యొక్క వైకుంఠ ధామమే, ఆధ్యాత్మిక లోకాలే. సో కానీ భగవంతుని యొక్క మళ్ళీ ఇప్పుడు రాజు ఉంటాడు ఒక రాజ్యంలో, ఆయన ఉండేటువంటి అంతఃపురాల్లో ఆయన ఆ అంతఃపుర మందిరం అంతా ఆయనదే ఉన్నప్పటికీ కూడా తను పర్సనల్గా ఉండేటువంటి రూమ్ వేరుగా ఉంటుంది కదా. సో ఆ విధంగా ఇక్కడ చెప్తూ ఉన్నటువంటి ఆ మునులు నిజంగా వైకుంఠ లోకమునందు లేరు, వారు కేవలము ద్వారము చెంతనే ఉండిరి. వైకుంఠ లోకమున ప్రవేశించిన చో వారెట్లు తిరిగి భౌతిక లోకమునకు మరలి వచ్చిరి అనుచు ఎవరైనను ప్రశ్నించవచ్చును. కానీ సత్యమేమనగా వారు దాని యందు ప్రవేశించనే లేదు, కనుకనే వెనుకకు మరలి వచ్చిరి. ఇక్కడ ఈ సనకాది మునుల విషయంలో చెప్తూ ఉన్నటువంటి విషయం. సో ఎందుకంటే మరి భగవంతుడు నా ధామాన్ని చేరుకున్నటువంటి వాడు తిరిగి ఈ భౌతిక ప్రపంచంలోనికి రానేరారు. ఎందుకంటే ఈవెన్ సనకాది మునులు నివసిస్తూ ఉన్నటువంటి ఆ బ్రహ్మలోకం కూడాను భౌతికమైనటువంటి దాంట్లో అత్యున్నత లోకంగా చెప్పబడేటువంటిది. సో కాబట్టి మరి ఆ సనకాది మునులు ఆ వైకుంఠ లోకంలో భగవంతుని యొక్క ధామాన్ని చేరుకున్నారు కదా, మరి అక్కడికి వెళ్ళిన వాళ్ళు తిరిగి ఇక్కడికి రారు కదా అనేటువంటి వాదనలు చేస్తారు. మరి వీళ్ళు వచ్చారు అంటున్నారు, ఏంది వెనకకు వచ్చారు అంటున్నారు కదా మీరు అని ఆ విధంగా ప్రశ్నించేటువంటి వాళ్ళు ఉండేటువంటి అవకాశం ఉంది. అయితే దానికి శ్రీల ప్రభుపాదుల వారు ఇస్తూ ఉన్నటువంటి సమాధానం అంటే వారు వివరణ ఇక్కడ ఈ విధంగా అడిగేటువంటి అవకాశం ఉంది కాబట్టి అటువంటి అవకాశానికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ఏంటంటే ఆయన చెప్తున్నటువంటి వాస్తవము ఏమిటంటే, సత్యం అంటే వాస్తవం ఏమనగా వారు దాని యందు ప్రవేశించనే లేదు. అంటే అక్కడికి ఆ వైకుంఠ ధామము దగ్గరికి ద్వారం దగ్గరికి వచ్చారు. 6 ద్వారాలు దాటి 7వ ద్వారం దగ్గర మనకు ఒక ఆలయంలోనికి వెళ్తాం అనుకోండి, ఇప్పటిదాకా అనుకుందాం వాస్తవానికి మరి ఇప్పటిదాకా వైకుంఠము అనుకుంటూ చెప్పామంటున్నాం కదా. ఒక ఆలయంలోనికి వెళ్ళాం, తిరుమలను లేదా ఇంకా ఏదన్నా లేదా బెంగళూరు ఇస్కాన్ మందిరం లాంటి దాంట్లోకి వెళ్ళాం అనుకోండి, అక్కడ కింద ఉండగానే రోడ్ దగ్గరికి వెళ్ళగానే ఎక్కడున్నామంటే ఇస్కాన్ బెంగళూరు మందిరంలో ఉన్నాం, లేదా తిరుపతి వెంకటేశ్వర స్వామి టెంపుల్లో ఉన్నాం అంటాం, అంతేనా? కానీ మరి వాస్తవానికి ఆ భగవంతుడు ఉండేటువంటి లోపల ఇస్కాన్లో మనకి అర్చ విగ్రహాలు శ్రీ విగ్రహాలు ఉండేటువంటి దగ్గరికి వెళ్ళక మునిపే మనం అక్కడే ఉంటాం. వెళ్ళాలి అంటే మనకి ఈజీగా గుర్తుకొస్తుంది తిరుమలలో కానివ్వండి, లేదా ఎవరైనా బెంగళూరు ఇస్కాన్ మందిరంలోకి వెళ్తే ఎన్నో మెట్లు ఎక్కుకుంటూ ఎన్నో గేట్లు దాటుకుంటూ అక్కడికి వెళ్తూ ఉంటుంటాం కదా. సో ఈవెన్ మనము అక్కడికి పోయినాకనే ఉంటాం ఇస్కాన్ బెంగళూరులోనే ఉన్నాము లేదా తిరుపతిలో ఉన్నాము అని చెప్తూ ఉంటుంటాం కదా. సో అదే మాదిరిగానే ఇక్కడ లేదా మనము మంగళూరు టెంపుల్కి వెళ్ళాం అనుకోండి, అక్కడ అంటాము లోపలకు పోకపోయినా ఆ ఆవరణంలోకి వెళ్ళగానే ఎక్కడున్నామంటే ఇస్కాన్ మందిరంలో ఉన్నామని చెప్తాం, ఏ మందిరంలోకి వెళ్ళినా. సో ఇక్కడ కూడా ఇప్పటి వరకు జరిగినటువంటిది వైకుంఠంలో అని చెప్పుకుంటూ వస్తూ ఉన్నటువంటిది ఇదంతా కూడా శ్రీల ప్రభుపాదుల వారు ఇస్తూ ఉన్నటువంటి వివరణ ఏంటంటే వారు చెప్తూ ఉన్నటువంటి అంశము. సో వాస్తవం ఏమిటంటే వారు ఇంకా అంటే ఆ లోకంలో ప్రభువు ఉండేటువంటి ఆయన యొక్క గర్భగుడి అంటాం కదా మనం గుడిలో, సో గర్భగుడిలోకి వెళ్ళలేదు మనం ఇంకా, అంటే ఆ భగవంతుని యొక్క పర్సనల్గా ఉండేటువంటి అక్కడికి వీళ్ళు వెళ్ళనే లేదు అని చెప్తూ ఉన్నాం. సో కాబట్టి వాళ్ళు వెనుకకు మరలి వచ్చారు. సో ఆ విధంగా ఒక రకమైనటువంటి వివరణ ఇస్తూ మళ్ళీ శ్రీల ప్రభుపాదుల వారు ఇంకా చెప్తూ ఉన్నారు, గొప్ప యోగులు బ్రాహ్మణులు తమ యొక్క యోగాభ్యాసము ద్వారా భౌతిక లోకము నుండి వైకుంఠ లోకమునకు చేరినను అచ్చటనే ఉండిపోవుటకు ఉద్దేశించబడనందున వెనుకకు తిరిగి వచ్చిన సంఘటనలు కూడా పెక్కుగలవు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓకే మీరు సనకాది మునుల విషయంలో ఆ విధంగా చెప్తూ ఉన్నారు, వారు ఆ నారాయణుడు ఆ లోపలకు వెళ్ళనే లేదు, బయట నుంచే వచ్చారు అనేటువంటి విషయాన్ని అక్కడ ధ్రువపరిచిన తర్వాత
ఇంకా జరిగేటువంటి విషయాలు కూడా చెప్తూ ఉన్నారు ఆయన. గొప్ప గొప్పమైనటువంటి యోగులు, భక్తులు, బ్రాహ్మణులు వారి వారి యొక్క యోగ అభ్యాసము ద్వారా ఈ భౌతిక లోకాల నుండి ఆ వైకుంఠ లోకమునకు చేరినను అచ్చటనే ఉండిపోవుటకు ఉద్దేశించబడనందున వెనుకకు తిరిగి వచ్చినటువంటి సంఘటనలు కూడా పెక్కుగలవు అని చెప్తూ ఉన్నారు. సో ఎందుకంటే ఇంతకుముందు కూడా మనము మన శాస్త్రాలలోనూ చెప్పబడుతూ ఉన్నటువంటి అంశాల్లో యోగులు ఆ భగవంతుని ధామానికి వెళ్ళి అక్కడ ఆ భగవంతుణ్ణి దర్శించుకొని తిరిగి మళ్ళా అంటే అక్కడ వారి యొక్క పనులు అంటే ఆ భగవంతుడితో ఏవైనా ఉన్నటువంటి ఆ విషయాల గురించి చేసి తెలుసుకొని అంటే జ్ఞానాన్ని పొందడానికి ఆ భగవంతుని దర్శనం చేసుకోవడానికి వెళ్ళి ఆ విధంగా తిరిగి వచ్చినటువంటి సంఘటనలు కూడా ఎన్నో ఉన్నాయి కదా మనకి అని చెప్తున్నాం. అంటే ఒక రకంగా ఇక్కడ చెప్పింది ఏంటంటే సో భగవద్ధామాన్ని చేరాలి. ఇక్కడ ఉద్దేశం ఏంటంటే మనము ఏదైనా ఒక దేశం వెళ్ళాలి అని అనుకుంటాం అనుకోండి. సో లేదా ఒక దేశానికో ఒక ప్రదేశానికో వెళ్ళాలంటే అక్కడ శాశ్వతంగా ఉండడానికి వెళ్ళేటువంటి విధానం ఒకటి, లేదా అక్కడ ఉన్నటువంటి దాన్ని దర్శించుకొని అక్కడ ఏదైనా మన పని ఉంటే ఆ పని పూర్తి చేసుకొని రావడానికి వెళ్ళడం ఒకటి. సో ఈ రకంగా రెండు రకాలైనటువంటి ప్రయాణాలు ఉంటాయి కదా. సో అదే మాదిరిగా ఇక్కడ చెప్తూ ఉన్నట్లు. సో ఇక్కడ సనకాది మునుల విషయంకి వచ్చినట్లయితే వాళ్ళు వైకుంఠ ధామంలోనికి లోపలికి వెళ్ళలేదు. సరే, ఆ భగవంతుడిని అక్కడ దర్శించుకొని వెనుకకు వచ్చారు. ఇంకా ఒకవేళ వైకుంఠ ధామంలోనికి వెళ్ళినా కానీ ఆ భగవంతుని ధామంలోకి వెళ్ళినా అక్కడికి వెళ్ళి తిరిగి వచ్చినటువంటి సంఘటనలు కూడా మనకి శాస్త్రాలలో అనేకము ఉన్నవి. సో ఎందుకంటే అక్కడికి వెళ్ళి ఆ భగవంతుడిని దర్శించుకొని అక్కడ వారి యొక్క కార్యాలను పూర్తి చేసుకుని తిరిగి వచ్చినటువంటి సంఘటనలు కూడా ఉన్నాయి. సో ఇది మనం సాధారణంగా జరిగేటువంటి ప్రయాణాలు చూస్తూ ఉంటాం కదా. సో అయితే ఇక్కడ ముఖ్యంగా మనం తెలుసుకోవాల్సినటువంటి అంశం ఏంటంటే భగవద్గీతలో భగవంతుడు చెప్పినటువంటి అంశాలలో నా ధామానికి వచ్చిన వాడు తిరిగి రాడు అంటే భక్తి ద్వారా ఆ భగవంతుని యొక్క ధామంలో ఎప్పుడు కూడా ఆ భగవంతుడు ఎప్పుడు నిరంతరము ఈ జీవులందరినీ కూడా తన యొక్క శాశ్వతమైనటువంటి ధామంలో తనతో ఉండే విధంగానే ఆహ్వానపరుస్తూ ఉంటుంటాడు. కానీ మనము అది మరిచిన కారణంగా ఇక్కడ ఈ భౌతిక ప్రపంచంలోనే ఉండిపోతూ ఉన్నాం. సో కానీ ఎవరైతే భగవద్గీతలో చెప్పినట్లుగా ఆయన యొక్క ధామాన్ని చేరినటువంటి వాళ్ళు తిరిగి రారు అంటే సో భక్తి ద్వారా ఆ భగవంతుణ్ణి చేరాలి. పరమ అజీవుని యొక్క లక్ష్యము ఇది, నేను ఆ భగవంతుణ్ణి చేరాలి, ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండాలి అక్కడే అనేటువంటి భావనలో ఉన్నటువంటి వారు భక్తి ద్వారా ఆ ధామాన్ని చేరుకున్నటువంటి వాళ్ళు తిరిగి రారు అనేటువంటి విషయాన్ని ఇక్కడ స్పష్టంగా మనకి శ్రీల ప్రభుపాదుల వారు ఇంతకుముందు కూడా చెప్పినటువంటి భాషలు మనం విన్నటువంటి. సో అందుకే ఇక్కడ ఒకటి సనకాది మునుల విషయంలో వారు ఆ లోపలికి వెళ్ళలేదు అనేటువంటిది ఒకటి చెప్తూ, మరొకటి ఏం చెప్తున్నారంటే ఒకవేళ అక్కడికి వెళ్ళినా కూడా తిరిగి వచ్చినటువంటి అంటే అక్కడ ఉండడానికి వెళ్ళలేదు పూర్తిగా. సో మనం వీసా తీసుకుంటాం, అమెరికానుకో లేదా వెళ్తాము. కొంతమంది ఏం చేస్తారు, అక్కడ ఉండడానికే పూర్తిగా ఏ విధంగా వెళ్ళడం జరుగుతూ ఉంటుంది, అక్కడ ఉంటారు. కానీ కొంతకాలం మాత్రమే వెళ్ళి మనం తిరిగి వచ్చు, లేదా ఏదైనా ఒక దేశానికి వెళ్ళినది. సో ఇక్కడ కూడా అలాగే ఈ గొప్ప యోగులు, బ్రాహ్మణులు వారి వారి యొక్క యోగ అభ్యాసము చేత వారు ఈ భౌతిక లోకము నుండి వైకుంఠ లోకానికి పోయి తిరిగి వస్తారు. ఎందుకంటే వాళ్ళ ఉద్దేశం కూడా అదే, ఆ భగవంతుని దగ్గరికి వెళ్ళి ఆయన దర్శనం చేసుకుని తిరిగి రావాలి అనేటువంటిది ఒకటి. సో ఆ విధంగానే ఇక్కడ జరిగినటువంటి సంఘటన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు భగవానుడు, ఇంకా భగవద్ధామాన్ని గురించి చెప్తున్నారు ఆయన. భగవానుడు పలు వైకుంఠ విమానములతో పరివృత్తుడై ఉండెననియు ఇచ్చట ధృవపరచబడినది. మరొక మారి ఆ భగవంతుడు
అనేకమైనటువంటి ఆ దివ్యంగా అలంకరించబడినటువంటి ఆ వైకుంఠ విమానాల చేత పరివృత్తుడై ఉండెనని అనేటువంటి విషయాన్ని కూడా ఈ శ్లోకంలో ధృవపరచబడినది అనేటువంటి విషయాన్ని ఆయన మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, ఈ భౌతిక లోకము లోక తేజమును గొప్పగా అతిశయించుచు తేజోమయమగు ఐశ్వర్యము కలదిగా వైకుంఠ లోకము ఇచ్చట వర్ణించబడినది అని చెప్తూ ఉన్నారు. సో ఎందుకంటే ఆ భగవంతుని ధామం ఆయన అక్కడ చెప్తూ ఉన్నప్పుడు ఆయన చెప్పినటువంటిది ఏమన్నాడు, పెక్కు దివ్య విమానముల చేత శోభిల్లుచున్నటువంటిది, సమస్త ఐశ్వర్య తేజములను అతిశయింపదగినదియు అయినటువంటి తన ధామమునకు మరలెను అని అన్నారు. అంటే ఇక్కడ ముఖ్యంగా ఆ ధామము, ఆ భగవంతుని యొక్క ధామము పలు వైకుంఠ విమానాల చేత పరివృతమై ఉంటుంది అని అనేటువంటిది ధృవపరచబడింది అని, అంతేకాకుండా ఆ భగవంతుని యొక్క ధామము యొక్క తేజస్సు ఎంతో ఐశ్వర్యము కలది. అది ఈ భౌతికమైనటువంటి అన్ని తేజలు, ఆయన అందుకనే అక్కడ చెప్పినటువంటి సమస్త ఐశ్వర్య తేజములను అతిశయించగలిగినది అని చెప్తున్నారు. అంటే సమస్తం అంటే ఇక ఈ ఉండేటువంటి భౌతికమైనటువంటి వీటన్నిటి అన్ని ఐశ్వర్యాల యొక్క తేజస్సును కూడా అతిశయించదగినటువంటి తేజోమయమైనటువంటి ఐశ్వర్యాన్ని కలిగినటువంటిది ఆ వైకుంఠము అని చెప్తారు. సో మనము మొన్ననే పురుషోత్తమ మాసం చూసినటువంటి సందర్భంలో ఆ అధిక మాసము విష్ణువుతో కలిసి ఆ భగవంతుని ధామానికి, ఎందుకంటే విష్ణువు తీసుకువెళ్తాడు ఆ కృష్ణుడి దగ్గర, తీసుకువెళ్తూ ఉన్నప్పుడు ఆ గోలోక బృందావనానికి వెళ్ళినప్పుడు సందర్భంలో ఆ తేజస్సుని చూడలేక విష్ణువు వెనక్కి వస్తుంది అధిక మాసము అనేటువంటి సంఘటన మనము ఇంతకుముందు చదువుకున్నటువంటి అంశం. సో కాబట్టి ఈ భౌతికమైనటువంటి అన్ని ఐశ్వర్యాల కంటేను కూడా తేజోవంతమైనటువంటిదిగా ఆ వైకుంఠ లోకము, ఆ భగవంతుని యొక్క ధామము, ఆ ధామము వర్ణించబడినటువంటి అంశం. సో ఇంకా శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము, దేవతలతో సహా జీవులందరూ బ్రహ్మదేవుని నుండి జన్మించిరి, ఆ బ్రహ్మదేవుడు విష్ణువు నుండి ఉద్భవించెను. భగవద్గీత యందలి 10వ అధ్యాయమున శ్రీకృష్ణ భగవానుడు ఆయన చెప్తూ ఉన్నటువంటి అంశము, అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః అంటూ ఆ భగవంతుడే చెప్తాడు. కృష్ణ భగవానులు వారు చెప్పినటువంటి భగవద్గీతలో మనకి 10వ అధ్యాయంలోని 8వ శ్లోకంలో చెప్పబడినటువంటి అంశం, నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తూ ఉన్నది, దీనిని సంపూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తూ ఉంటారు అని ఆ భగవంతుడే చెప్పినటువంటి అంశం. అంటే ఇక్కడ ఏంటి అంటే ఈ శ్లోకంలో మనకి చెప్పబడినటువంటి ఆ భగవంతుని యొక్క, కృష్ణుడి యొక్క, ఆ కృష్ణ భగవానుడి యొక్క సర్వ ఐశ్వర్యాలను అంటే ఐశ్వర్యాలను గురించి తెలుసుకోవడం వల్ల కలిగేటువంటి ఫలితాలను ఆయన అక్కడ చెప్తూ ఉన్నటువంటి. సో కాబట్టి ఆ భగవంతుని యొక్క ఐశ్వర్యాలను మనం తెలుసుకోవడం వల్ల, అందుకే బ్రహ్మ దేవతలతో ఇంకా ఇంకా చెప్తూ ఉన్నటువంటి అంశం. సో ఆయన చెప్పినటువంటి అంశం ఏంటి, నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే ఈ సమస్తము నడుస్తుంది, అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్విత. బుధా అంటే జ్ఞానపూర్ణులైనటువంటి వాళ్ళు, తెలుసుకున్నటువంటి వాళ్ళు. సో ఆ విధంగా సంపూర్ణంగా దాన్ని తెలుసుకున్నటువంటి జ్ఞానులు, బుధాభావ అంటే ఆ జ్ఞానులు,
ఆ విజ్ఞానవంతులు నన్ను అత్యంత విశ్వాసాలతో ఆరాధిస్తారు అని చెప్తారు. సో ఇంకా విషయం కూడా మనము ఆ భగవద్గీతలో చూసినటువంటి ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి నలుగురు అని చెప్తారు. ఒక 4 రకాలైనటువంటి దుష్కృతులు నన్ను ఎప్పుడూ కూడా శరణజొచ్చరు అని చెప్తాడు అర్జునుడితో. మరొక 4 రకాలైనటువంటి పుణ్యాత్ములు నన్ను కీర్తిస్తారు లేదా నన్ను పూజిస్తారు అని చెప్తారు. ఆర్తో అర్ధార్థి జిజ్ఞాసు జ్ఞాని అంటూ ఆపదలలో ఉన్నటువంటి వాడు జిజ్ఞాసువుడు, అలాగే సిరి సంపదల కోసం చేసేటువంటి వాడు జ్ఞాని. ఆ విధంగా నలుగురు నన్ను ఆశ్రయించేటువంటి వాళ్ళు అయినప్పటికీ అందులో జ్ఞాని మాత్రం ఎప్పుడూ నా గురించి నా తత్వాన్ని గురించి తెలుసుకోవడానికి ప్రయత్నం చేస్తాడు. కాబట్టి జ్ఞాని వారిలో ఉత్తముడు అని చెప్తాడు భగవంతుడు. సో అందుకే ఇక్కడ ఆ శ్లోకంలో మనకి చెప్పినటువంటి సో భగవద్గీత యందలి ఆ 10వ అధ్యాయంన శ్రీకృష్ణుడు ఆయన చెప్తూ ఉన్నటువంటి అహం సర్వస్య ప్రభవ అని పలికినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే ఆయన చెప్తున్నారు ఇక్కడ భౌతిక జగమునందలి సమస్త ప్రకటములకు విష్ణువే మూలము, విష్ణు భగవానుడే సమస్తమునకు ఆది అని ఎరిగినవారు. అంటే ఈ సృష్టి క్రమమును ఎరిగి విష్ణువే లేదా కృష్ణుడే సకల జీవులకు పరమ ఆరాధ్యుడు అని అవగతం చేసుకున్నటువంటి వారు వైష్ణవులుగా విష్ణు ఆరాధమును నెలకొందురు అని చెప్తున్నారు. సో మనకి ఆ భగవద్గీతలో 10వ అధ్యాయంలో 8 నుండి 11వ శ్లోకాలని లో మనకి ఆ భగవద్గీత యొక్క సారమంతా కూడా చేర్చబడింది అని చెప్తారు. అందుకే ఆ 4 శ్లోకాలను చతుశ్లోకే భగవద్గీత అని చెప్తారు. అందులో మొదటి శ్లోకము ఇక్కడ అహం సర్వస్య ప్రభవ చెప్తే అంటే ఆ భగవంతుని యొక్క ఐశ్వర్యాలను గురించి తెలుసుకోవడం వల్ల కలిగే ప్రయోజనాలను మనకు తెలియచేసినటువంటి. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు. సో అలా ఇంకా చెప్తున్నారు ఆయన. సో ఏంటంటే వేద మంత్రములు సైతము ఈ విషయమును ధృవపరచుచున్నవి అని చెప్తున్నారు. ఓం తద్విష్ణు పరమం పదం అని చెప్పబడినటువంటి వాటిని కూడా ఇక్కడ మనకి తెలియచేస్తున్నటువంటి మానవ జన్మ యొక్క లక్ష్యము ఆ విష్ణువును ఎరుగుటయే, ఆ విష్ణువు గురించి తెలుసుకోవడమే అనేటువంటి విషయం. ఓం తద్విష్ణు పరమం పదం. సో ఈ మానవ జన్మ యొక్క లక్ష్యము ఆ విష్ణు భగవాన్ని వారిని ఎరిగి ఉండడము, ఆయనకి సేవ చేయడము, ఆయనని వెరిగి మర్చిపోకుండా ఉండడం. అలా చేసినటువంటి వాళ్ళు ఆ భగవంతుని యొక్క ధామానికి వెళ్ళి శాశ్వతంగా అక్కడ ఉంటారు అనేటువంటి విషయం చెప్తూ ఉన్నటువంటిది. సో అయితే ఇక్కడ చెప్తూ ఉంటారు శ్రీల ప్రభుపాదుల వారు, దేవతలతో సహా జీవులందరూ బ్రహ్మదేవుని నుండి జన్మించిరి. మరి ఆ బ్రహ్మ దేవుడు విష్ణువు నుండి ఉద్భవించను అని చెప్తూ ఉన్నారు. అంటే ఈ సృష్టి మొత్తం ఇక్కడ సాధారణ సృష్టి బ్రహ్మ నుంచి జరిగింది. కానీ ఆ బ్రహ్మ ఎవరి నుంచి వచ్చాడు అంటే విష్ణువు నుంచి, భగవంతుడి నుంచి, కృష్ణ భగవాను నుంచి వచ్చినటువంటి విష్ణువు నుండి బ్రహ్మ వచ్చాడు. కనుక ఆ తర్వాత బ్రహ్మ నుండి శివుడు మిగతా అందరూ కూడా వచ్చినటువంటి అంశాలు. సో కాబట్టి ఇక్కడ ఆరిజిన్ అంటే మనము ఇక్కడ చెప్పినటువంటి అంశం ఓం తద్విష్ణు పరమం పదం అంటే లక్ష్యం, మానవ జన్మ యొక్క లక్ష్యము విష్ణువుని ఎరిగి ఉండుటయే. అంటే ఇక్కడ మన యొక్క ఆరిజిన్ అన్నిటికీ సోర్స్ ఎవరు? ఆ భగవంతుడు. ఆ భగవంతుడిని తెలుసుకున్నట్లయితే మొత్తము కూడా ఇది అవుతుంది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మన దేహాన్ని మనము ఇష్టపడుతూ ఉన్నాం అనుకోండి, ఆ దేహంలో ఉండేటువంటి అన్ని అవయవాలను, చేతినో లేదా వేళ్ళను కూడా ఇష్టపడుతూ ఉన్నట్లే అవుతుంది. అంతేకాని ఒక చేతి వేళ్ళనే ఇష్టపడుతున్నాం అనుకో, దేహాన్ని అంతటినీ కూడా మనం సక్రమంగా చూస్తూ ఉన్నట్లు కాదు. మనం అర్థం చేసుకోవాల్సినటువంటి విషయం. ఊరక వీళ్ళు విష్ణువుని ఎరగండి లేదా కృష్ణుణ్ణి చేయమని అంటే, సో ఉదాహరణకి మన ఆరిజిన్ ఈ చేతి వేళ్లకు వీటన్నిటికీ బేసిక్ ఏంటి? ఆరిజిన్ ఏంటి? దేహం. అలాగే ఈ అన్ని లోకాలకు కూడా మూల ఆధారం అహం సర్వస్య ప్రభవం. సమస్తానికి
ఆ భగవంతుడు. కాబట్టి మనం చూస్తూ ఉంటాం. ఈ ఆరిజిన్ అనేటువంటి పదానికి మనం సో వేరే దేశానికి వెళ్ళామనుకోండి. వి ఆర్ ఇండియన్స్ అని చెప్తూ ఉంటాం అక్కడికి పోయిన తర్వాత. సో దేన్ని బట్టి అక్కడికి పోయినటువంటి వాళ్ళంతా అక్కడ ఉండే మనం ఇండియా నుంచి వచ్చామంటే మనకు దీనికి అవుతుంది. సో ఆ విధంగానే మరి వీటన్నిటికీ కూడా మూల ఆధారం ఆరిజిన్ ఎవరు అంటే ఆ భగవంతుడు. సో కాబట్టి ఆ భగవంతుడిని విష్ణువుని తెలుసుకున్నట్లయితే మిగతా అన్ని ఆటోమేటిక్‌గా ఈ దేహాన్ని మనం సక్రమంగా చూస్తున్నామంటే దేహంలో ఉండేటువంటి అన్ని అంగాలను కూడా సక్రమంగా చూస్తూ ఉన్నట్లే. కానీ ఒక అంగాన్ని చూస్తే మిగతా దేహం అంతా చూసినట్లు అవుతుంది. సో అందుకే అన్నిటికీ మూలాధారమైనటువంటి ఆ కృష్ణ భగవానుణ్ణి సేవించమని చెప్తున్నారు. ఆయన్ని తెలుసుకోమని చెప్తూ ఉన్నారు. ఈ విషయమునే శ్రీమద్ భాగవతంలో కూడా ఇంకా మరొక దగ్గర కూడా చెప్పబడినటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నటువంటిది. విష్ణువే పరమ ఆరాధనీయమగు లక్ష్యమని ఎరుగక మూర్ఖ జనులు ఈ భౌతిక జగమున పెక్కు ఇతర ఆరాధ్య విషయములను సృష్టించుచున్నారు కనుకనే వారు పతనం చెందుతూ ఉన్నారు అని చెప్తూ ఉన్నారు. సో అంటే ఇక్కడ చెప్తున్నటువంటి ఈ మొత్తానికి కూడా ఈ విశ్వమంతకు కూడా మూలము అయినటువంటి ఈ సృష్టి క్రమము ఎరిగి ఆ విష్ణువే లేదా కృష్ణుడే సకల జీవులకు పరమ ఆరాధ్యమని అవగతం చేసుకున్నటువంటి వారు వైష్ణవులుగా చెప్పబడి ఆ విష్ణు ఆరాధనమును లో వాళ్ళు నెలకొని ఉంటురు అని చెప్తున్నారు. అదే భగవద్గీతలో కూడా మనకి ఆ చతుశ్లోకే భగవద్గీతలో 8వ శ్లోకంలో చెప్పబడినటువంటి అంశం కూడా ఆ భగవంతుని యొక్క ఐశ్వర్యాలను గురించి తెలుసుకోవడం వల్ల కలిగేటువంటి ఫలితాన్ని అక్కడ చెప్పారు. సో అదే ఆ ఫలితం ఏమిటంటే ఆ విష్ణు ఆరాధనలో నెలకొని ఉంటారు. వేద మంత్రాలు కూడా ఆ విషయాన్ని సూచిస్తూ ఉన్నాయి అంటూ మనకి ఇక్కడ కోట్ చేయబడినటువంటి ఓం తద్విష్ణు పరమం మదం అంటూ చెప్పబడినటువంటి దాని ద్వారా ధ్రువపరచబడింది అని. సో అలాగే ఇంకా ముఖ్యమైనటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తుంది. మానవ జన్మ యొక్క ముఖ్య లక్ష్యము ఆ భగవంతుణ్ణి ఎరిగి ఉండుటయే, ఆ భగవంతుణ్ణి నిరంతరము గుర్తు చేసుకోవడమే, ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండడము, ఆ భగవంతుని యొక్క సేవలో నిమగ్నమయ్యేటువంటి విషయం. అలాగే చివరికి ఆయన చెప్తూ ఉన్నటువంటి అంశం కూడా విష్ణువే పరమ ఆరాధనీయమగు లక్ష్యమని ఎరుగునటువంటి మూర్ఖ జనులు ఈ భౌతిక జగమున పెక్కు ఇతరమైనటువంటి ఆరాధ్య విషయాలను సృష్టిస్తూ ఉన్నారు అని చెప్తున్నారు. కనుకనే వారు పతనం చెంది మరలా ఈ భౌతిక జగత్తులోనే ఉంటారు. వారు ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకోలేరు అని చెప్పేటువంటి విషయాన్ని ఇక్కడ స్పష్టంగా చెప్తూ ఉన్నారు. సో ఇంతకుముందు చెప్పినట్లుగానే మనం దేహాన్ని మొత్తాన్ని మనం ఇష్టపడుతూ ఉన్నా అంటే ఆ దేహంలో ఉండేటువంటి అన్ని అవయవాలను ఇష్టపడినట్లుగానే ఉంటుంది. సో కాబట్టి ఆ విష్ణు భగవాన్ని ఆ కృష్ణ భగవానుల వారిని ఆరాధనీయులుగా చేసుకున్నట్లయితే మిగతా అంతా కూడా అదే విధంగా అవుతుంది అని చెప్తున్నారు. అంతేగాని ఒక అంగాన్ని చేసామనుకోండి, సో అది అంతవరకు లోకలైజ్డ్ గా ఉంటుంది. సో కనుకనే ఇక్కడ అంటే ఇక్కడేదో ఆయన యొక్క ఇది కోసం కాదు చెప్తూ ఉన్నటువంటి దేహానికి కావలసినటువంటి మనం ఆ ఉదరంలోకి ఆహారాన్ని ఇస్తే మిత్తానికి అందించబడుతుంది. అంతేకాకుండా ప్రత్యేకమైనటువంటి అంగానికే ఇస్తా, చేతులు మంచి పనిచేస్తున్నాయి కాబట్టి చేతికి ఇస్తా, కాళ్ళు అట్లా కాదు కదా. సో కాబట్టి మొత్తానికి మనం ఒక చెట్టుకు వేరుకు నీళ్లు పోస్తే ఏ విధంగా అయితే మొత్తం చెట్టంతా కూడా ఇదవుతుందో, సో ఆ మాదిరిగానే ఈ సృష్టి మొత్తానికి ఆ క్రమాన్ని తెలుసుకొని, ఎందుకంటే బ్రహ్మ ఇక్కడ మనం భౌతికలో సృష్టికర్త అని చెప్తాము, మరి ఆ బ్రహ్మ కూడా వచ్చినటువంటిది విష్ణువు నుండే కాబట్టి ఆ విష్ణు ఆరాధన పరమలక్ష్యము అనేటువంటి అంశాన్ని చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, దండ ప్రణామం. హరే కృష్ణ, ధన్యవాదాలు. హరే